హలో ఫ్రెండ్స్, అందరూ ఎలా ఉన్నారు? అందరూ బాగున్నారా? అయితే మన ఇన్స్టాగ్రామ్ ఫాలోవర్స్కి, యూట్యూబ్ ఫాలోవర్స్కి చాలా చాలా థ్యాంక్స్. ఎందుకంటే ఇప్పటివరకు చాలా సపోర్ట్ చేశారు. 1 మంత్లోనే 100 రీచ్ అయింది. కాబట్టి మన ఇన్స్టాగ్రామ్లో అలాగే మన యూట్యూబ్లో కూడా కొత్తగా స్టార్ట్ చేసిన దాంతో కూడా ఫాలోవర్స్ కూడా బాగానే పెరిగి, సబ్స్క్రైబర్స్ కూడా బాగానే పెరుగుతున్నారు. ఓకే, మీరందరూ సపోర్ట్ నాకు ఇలాగే ఉండాలని మనస్ఫూర్తిగా కోరుతున్నాను. అయితే చెప్పాను కదా నిన్ననే, కూలింగ్ ఫ్యాన్స్ అనేవి చాలా అవైలబుల్గా ఉన్నాయి మన ఫ్లెక్సింగ్ హౌస్లో. ఎవరికైనా కావాలంటే కూలింగ్స్ సమ్మర్ కాబట్టి చాలా ఇబ్బంది పడుతుంటారు. ఎవరికైనా కావాలనుకుంటే అవైలబుల్గా ఉన్నాయి. కాబట్టి ప్రతి ఒక్క పర్చేజ్ చేస్తాను మనస్ఫూర్తిగా.